గుండెల నిండా నిండావు యేసయ్యా. గుండె గుడిలో కొలువై ఉన్నావు యేసయ్యా. యేసయ్యా నా హృదయమా, నా హృదయమా యేసయ్యా. గడచిన కాలమంతా తన కృపలోనే దాచాడు. కలత చెందిన కష్టకాలంలో కన్న తండ్రి అయి నిలిచాడు. గడచిన కాలము కృపలో మమ్ము కాచిన దేవా నీకే స్తోత్రము. పగలు రేయి కనుపాపవలే కాచిన దేవా నీకే స్తోత్రము. గడచిన కాలము కృపలో మమ్ము కాచిన దేవా నీకే స్తోత్రము. పగలు రేయి కనుపాపవలే కాచిన దేవా నీకే స్తోత్రము. మమ్ము కాచిన దేవా నీకే స్తోత్రము. కాపాడిన దేవా నీకే స్తోత్రము. మము కాచిన దేవా నీకే స్తోత్రము. ఆహా, అతి పూర్వమైన నక్షత్ర రాజు నేడేలా గగన వీధిలో వెలుగులు విరజిమ్ముచున్నది. నిండు జాబిలి పండు వెన్నెలైనను ఈ నక్షత్ర కాంతికి సరిరావు. ఇంతకు ముందెన్నడు దీనిని కనిన జాడే లేదే. ఈ నక్షత్ర జననము ధరణికి శుభసూచనేమోనని భావించవచ్చును. ఇంతకు దీని పుట్టుక కారణం తెలియకున్నది. క్షమించండి, ఏదో ఆలోచన ఉండి ఇలా జరిగినది. మహాశయ, క్షమించవలసిన నేరము తామేమి చేసితిరి పరధ్యానంలో తగులుట దోషము కాదు. అది సరియే, తామెవరు, తమ రాక కారణమేమిటి? ఆర్య, ఈ చరాచరకిల జగత్తులో సృష్టి రహస్యములు తెలుసుకుంటూ జ్ఞాన సంపాదనకై పాటుపడుచున్న ఆశావాది నేను. ఈ ప్రపంచంలో దైవభీతి, పాప చింతన, సత్య ధర్మ జీవన మార్గములు ప్రబోధించి వెలుగు చూపుటకు ఒక రాజు రానే ఉన్నాడని ఎదురు చూచు వారిలో నేను ఒకడిని. మహానందము. నేను కూడా ఆ రానున్న మహానుభావుని కొరకు వేచి ఉన్నవాడనే. ఇంతకు మీరెవరు? తూర్పున గగనములో నిగనిగలాడుచు వెండి వెలుగును విరజిమ్ముచున్న ఆ నక్షత్ర రాజ్యాన్ని పరికీరించితిరా? పరికించితిని. ఇది ఇంతకు ముందనడు కనిపించలేదు. వీరెవరు? మేము ఆ గగనములో వెలుగుచున్న నక్షత్ర కాంతిని చూసి వచ్చితిమి. నేనును దాని పుట్టుక విచారణ కొరకే వచ్చి తిని, అది అంతు తెలియకున్నది. ఓహో, అద్భుతం, మహా అద్భుతం. ఆ నక్షత్రం గురించి మేము చింతించుచుండగా ఆ నక్షత్రమే మరి ఒక విజ్ఞానిని మా దశకు పంపటం మాకు అద్భుతంగా ఉన్నది. మీరును తారని గురించే చింతించుచుంటిరా? అవును, ఈ మిత్రుని వలన మన ప్రజలకు అధిపతి జన్మించి ఉన్నాడని కూడా తెలుసుకుంటుని. తప్పక జన్మించి ఉండును. లేని అడ్ల ఆ నక్షత్రమైన దీపము అట్టు వింత కాంతులతో ఉదయింపదు. ఇది ఆ మహారాజు జన్మకు సూచనమే. అది నిజమే. మరి ఆయన సందర్శించుట ఎట్లనో తోచుకున్నది. భయం లేదు. నన్ను తమతో కలిపిన నక్షత్రమే మనకు త్రోవ చూపునని నమ్ముతున్నాను. మంత్రి,
సామంత దండ నాయకులారా, నేడు చాలా మంచి రోజు. మీ అందరి సహకారంతో యోదయ దేశములో కరువు కాటకాలు, అలజడులు, అరాచకాలు లేకుండా పరిపాలించగలుగుతున్నాను. ప్రజలంతా తమ తమ విధులను చక్కగా నిర్వర్తిస్తున్నారు. ప్రభు తమ బలపరాక్రములను ప్రధాన యాజకులు, అధిపతులు 1000 నోళ్లతో వేడుకొనుచున్నారు. ఎవరో కొందరు బలహీనులు మాత్రం తమకు మరొక రాజు జన్మించవచ్చునని విశ్వసించుట కలదు. అట్టి అవివేకులను లెక్క చేయరాదు కదా. పరిపాలన అధ్యక్షత నాకన్నా మిన్నగా తెలిసిన మరి ఒక రాజు జన్మించి ఉండటయా? లేదు. జయము జయము. హేరోదు రాజా తూర్పు దేశపు జ్ఞానులట తమ దర్శనార్థమై వచ్చినారట. తూర్పు దేశపు జ్ఞానులా? వీరికి మనతో ఏమి పని? మనము కూడా జ్ఞానులమే కదా. వారిని ప్రవేశపెట్టము. చిత్తము ప్రభు. రాజా జయము జయము. హేరోదు రాజా జయము జయము. జ్ఞానవరులారా, సుఖాసీనులు కండి. మీ రాకకు కారణమేమి? సుఖాసీనులమై సుఖభోగములు అనుభవించుటకు రాలేదు. మరి మీ రాకకు కారణమేమి? యూదులకు రాజు ఎక్కడా? ఇక్కడే. ఏడి? యూదులకు రాజును నేనే. నీవు కాదు రాజా, యూదులకు రాజుగా ఒక మహానుభావుడు జన్మించినాడు. నేను బ్రతికి ఉండగా మరి ఒక రాజు జన్మించి ఉండటయా? తొందరపడకు రాజా, నిజముగా యూదులకు రాజు జన్మించి ఉన్నాడు. మీరు జ్ఞానులా అజ్ఞానులా? సింహాసనశీనుడైన నేను కనిపించుండగా మరి ఒక రాజుని అడుగుటయే మీ జ్ఞానమును తెలియజేయుచున్నది. తొందరపడకు రాజా. మీరు జ్ఞానులని ఇంతవరకు సహనం వహించి తిని చూడ చూడ మీ పలుకులు ములుకుల వలె తగులుచున్నవి. మహాప్రభు, ఆవేశపడవద్దు. వీరి మాటలు అనుమానాస్పదంగా ఉన్నవి. మన ప్రధాన యాజకులను విచారింపుము, వారేమందురో చూతుము. క్షమించండి ప్రభువా, ఈ జ్ఞానుల మాటలను అవహేళన చేయరాదు. యూదులకు రాజు పుట్టి ఉన్నాడు. ఆయన యూదయ దేశపు బెత్లెహేములోనే జన్మించి ఉన్నాడు. పరిశీలించండి ప్రభు, లేఖనమును చదువుతున్నాను. యూదా దేశపు బెత్లెహేమ, నీవు యూదా ప్రధానులు ఎంత మాత్రము అల్పమైన దానివి కావు. ఇశ్రాయేలును నా ప్రజలను పరిపాలించు అధిపతి నీలో నుండి వచ్చును. కావున బెత్లెహేములోనే రాజు జన్మించి ఉండువలెను ప్రభు. జ్ఞానవరులారా, క్షమింపుడి. మనకు రాజు జన్మించిట నాకు మాత్రం ఆనందము కాదా? తెలియక పొరబడి తిని మీరు ఆయన నక్షత్రము చూచి వచ్చితిరా? అవును మహారాజా. లేఖనములు కూడా వింటిరి కదా. మీరు బెత్లెహేముకు వెళ్ళి చూచిరండి. తదుపరి నేనును చూచి వద్దును. చిత్తము వెళ్ళి వద్దుము. మహారాజా, మీరును వెళ్ళి పూజింతురా? పూజింతును. యూదులకు రాజా? నేను సజీవుడు అయి ఉండగానే యూదులకు మరి ఒక రాజు పుట్టి ఉన్నాడా? పుట్టి బ్రతకనున్నాడా? బ్రతికి పరిపాలించనున్నాడా? ఆ జ్ఞానులు వివరము తెలుపగానే వెళ్ళి గుట్టు చప్పుడు కాకుండా మొట్టు పెట్టేదను. పరాక్రమశాలుడనైన నేనుండగా ఆ యూదులను పరిపాలించువాడు ఈ పసిగుడ్డ. ఇతడు ఒక రాజు, వీనికి ఒక జన్మ నక్షత్రం. వీరగ్రేసుడనైన నేనుండగా నిన్న మొన్న పుట్టినవాడు యూదులకు రాజా? సమస్త సముద్రము లింకిపోయినాను, రవిచంద్రాదులు రాలిపోయినాను, కాలము గతులు తప్పినాను. నేను నా సింహాసాన్ని వేడను. ఇది నా స్వాస్యం, ఇది నా సొంతం. ఈ యోధా దాత్రికి నేనే రాజు. నేనే నేనే రారే చూతము రాజసుతుడి రేయి జనమాయను. రారే చూతము రాజసుతుడి రేయి జనమాయను. రాజులకు రాజు మెస్సయ్య, రాజులకు రాజు మెస్సయ్య. రాజదంబగు తేజమదిగో, రాజదంబగు తేజమదిగో. రారే చూతము రాజసుతుడి రేయి జననా
అమ్మా, రాత్రి మేము గొర్రెలను కాచుకుంటూ ఉన్నాము. ఇటు రెక్కలున్న తెల్లటి దూత వచ్చి, గొల్లల్లారా భయపడకండి, నేడు కలగబో మహాసంతోషకరమైన శుభవర్తమానం తెచ్చానన్నది. మా గుండెలు అలసిపోయినాయే తల్లి. అంతలో మా వాడొచ్చాడు. మిగతా నువ్వు చెప్పురా చిన్నోడా. దూత వచ్చి నిలబడిందా తల్లి? మేమందరము వణికిపోయాం. మీకు రక్షకుడు పుట్టాడంది. సంబరం అయిపోయాం. సంబరమైపోదాం తల్లి. అంతలోనే ఆనవాళ్ళు కూడా చెప్పింది, ఒక శిశువు పశువుల తొట్టిలో పనుకొని ఉండట మీరు చూతురని చెప్పింది. ఆహా, మహాధన్యము, మహాభాగ్యము. ఈ లోకాన్ని ఉద్ధరించుటకు ఒక రాజు జన్మించినాడు. ఆ రాజు ఇతడే. ఈ తార చేత మాకు కబురంపి ఈ సందర్శన మాకు మహాభాగ్యమును అందించితి. ధన్యులము తండ్రి, ధన్యులము. సర్వలోకమును రక్షింపబుట్టిన నీకు ఈ పశుల పాకయే గృహమాయన స్వామి. ఈ త్రొట్టియే పట్టు పరుపులాయన తండ్రి. లోకంలోనున్న రాజవంశములు ఎవ్వరు నిన్ను సందర్శించుటకు రాలేదా? అమాయకులైన ఈ గొర్రెలు, సుదీర ప్రాంతం నుండి వచ్చిన మేము, ఈ పశువత్తరాలు తప్ప నిన్ను పూజించుటకు వచ్చిన వారెవ్వరూ లేరా? రచ్చకుండు పుట్టాడు, చిచ్చులు పోగొట్టాడు, పక్కలోన పుట్టాడు, పన్నులన్నీ తెచ్చాడు. ఎల్లి వద్దాం తమ్ముడు, మన వెళ్ళి వద్దాం తమ్ముడు, ఎల్లి వద్దాం తమ్ముడు, మన వెళ్ళి వద్దాం తమ్ముడు. ప్రత్యేకంగా మనం గ్లోరీ పుష్పకుమారి సిస్టర్ గారికి, రజనీ సిస్టర్ గారికి గట్టిగా చప్పట్లు కొడదాం. అందరం కూడా ఎంతో కష్టపడ్డారు వాళ్ళు అందరం. రైట్. అగధ సముద్రములాత్మజాలనిది, నది ప్రవాహము ముంచివేయనిది. అగధ సముద్రములాత్మజాలనిది, నది ప్రవాహము ముంచివేయనిది. రక్షణ మార్గం నీ దివ్యవాక్యం, పాపికి విడుదల నీ సిలువ. రక్షణ మార్గం నీ దివ్యవాక్యం, పాపికి విడుదల నీ సిలువ. నా యందు నీకున్న ప్రేమ ఈ లోకాన ఉన్న ప్రేమ కన్నా ఈ లోకా కాపాడిన దేవా నీకే స్తోత్రము. గడచిన కాలము కృపలో మమ్ము కాచిన దేవా నీకే స్తోత్రము. కాచిన